Because you are not prepared to die. Jesus, he died as a substitute for you if you called upon him. My brothers, because you are unable to bear the wrath and the judgment of God, Jesus Christ, he interceded. He came between us and God, and he took the full force of the Holy Father's wrath for all who believe on him. My brothers, the God who made the sun and the moon, the God who put the constellations in their orbits, he became a man. He robed himself in human flesh. He is able to identify, to sympathize, to empathize with our weaknesses and infirmities. Do you feel hunger and thirst? Do you feel abandonment, rejection, and despair? Jesus Christ, God, who created the heavens and the earth, he felt all of these terrible sensations when he was in the flesh. The true God who created heaven and earth, he is not infinitely detached from humanity so that he cannot understand or relate to our weaknesses. Jesus Christ is so full of mercy that he weeps with those who weep. He rejoices with those who rejoice. And if you call upon his name, he will listen to your prayer. He will see your tears, and eventually, if you believe on Jesus Christ, there's coming a day when he will wipe away every tear from your eyes. Revelation 21:4, this is what he says. He says, there shall no longer be death or sorrow or crying, neither shall there be any more pain. This world, maybe your life is full of despair and sorrow and pain. But there is coming a day of inexpressible joy, of transcendent glory, of heaven in the presence of God, that we cannot fathom the beauty of the glory of God. Don't miss the bus. Don't miss the bus to God's glory. Don't lose the opportunity. My brothers, the window is closing. The door is closing. The bus is moving. Run! Lay hold of eternal life before it is too late. He came back from the dead to release us from the fear of death. Today is the day of salvation. Now is the acceptable time. Don't delay. Make peace with God in the blessed name of Jesus Christ. Do you realize that as we stand here, someone in the world is being murdered right now? As we stand here this morning, someone just committed suicide. This world is full of bad news. We're here this morning as a beacon of hope, as a lighthouse seeking to radiate the hope-filled light of God's truth. Oh, my brothers, there is a way that seems right to man. There are many paths, many ways in this world that men think are advantageous. They think that they're the right way, but the end thereof is the way of death. Maybe you're hungry this morning. Maybe you are thirsty. Jesus said, I am the bread of life. I am the water of life. If a man eats the bread and drinks the water that I give, he'll never hunger or thirst again. And some of you may look to alcohol for satisfaction. But when you wake up in your urine and in your vomit the next morning with a massive headache of a hangover, what comfort is that? Maybe you're looking for comfort in the arms of a woman or a man that's not your spouse, not your husband or your wife. As your family repudiates you, as your family shuns you for your sin, there's no comfort. There's only misery in these unlawful, sinful activities. Maybe you look for comfort. You offer prayers to a God that's made of wood or stone. My brother, Miku Bagatelesu, that block of wood, that can't hear your prayers. That can't help you. Brothers, we're not here to offend you. We are here to wound you with the truth. Please, my friends, don't die in a hopeless condition without the knowledge of the true God who made the heavens and the earth and gives good things to all men. That's a whole did it out. Yapuru mi marinamo. Yapuru miku teredu. Miku davini bayam kaoli. Miku davini gnanamu kaoli. E jivatam chalachinidi. Yapuru mi marinamo. Miku teredu. My friends, there's hope. There's
I jeevatham chalachinadi. Yappadu me madinamu, yappadu meeku telendu. Meeku nitya jeevatham kavala, Yesu prabhu namandi. Yesu prabhu ee loka manaku velaguayanadu. Nasa hondinada, chudandi. Meeku paraloku kavala, meeku devani abhishek kavala, Yesu prabhu andu viswasamanchimu. Chudandi, devudu mee kutumbaminchadu. Devudu mee bhojanaminchadu. Devudu mee jeevathaminchadu. దేవునికి మహిమ ఏమని యేసు ప్రభువుకి ఆరాధన ఏమని ఈ పుస్తకం తీసుకుని డబ్బులు వద్దు ఇది దేవుని పరిశుద్ధ గ్రంథము, దేవుని పరిశుద్ధ వాక్యం. చూడండి ప్రార్థించండి, నేను పాపిని నా పట్ల దయ చూపించు అని యేసు ప్రభుకు ప్రార్థన చేయండి. దేవుడు చాలా కోపం అందరు పాపముల గురించి. మీకు యేసు ప్రభు పాప క్షమాపణ కావాలి, తీసుకోండి తీసుకోండి. ఏమండి ఆయన ఆగారు ఏమండి, డబ్బులు వద్దు ఇది ఫ్రీ వచ్చత. ఇది దేవుని పాటిస్తున్నా గ్రాన్ని చాలా జాగ్రత్త. నా సహోదర దేవుడు మీ పాపమును చూస్తున్నారు, దేవుడు మీ చెడ్డ క్రియలు చూస్తున్నారు. మీకు యేసు ప్రభు పాప క్షమాపణ కావాలి. యేసు ప్రభు చచ్చిపోయి 3 రోజులు తర్వాత ఆయన తిరిగి లేచాడు. యేసు ప్రభు ఈ లోకమునకు వెలుగు అన్నాడు. నా సహోదరుడా మీకు బాగా తెలుసు, దేవుడు ఎనమూలనాయి చేయబడలేదు. దేవుడు సర్వశక్తిమంతుడు, విగ్రహాలను తెలుగు ఫస్ట్ తెలుగు చేయండి. విగ్రహాలను చేయదు. మై ఫ్రెండ్స్, దే హావ్ నో పవర్ టు హెల్ప్ యు. మనల్ని రక్షించలేదటువంటి బలము చేసుకున్న ప్రజలకు మీరు ప్రార్థన చేయవద్దు. దేవాది దేవునికి, సర్వమును సృజించినటువంటి నిజ దేవునికి దయచేసి ప్రార్థన చేయండి. We're here this morning to proclaim to you the true and living God who has power to raise the dead. మనుషులని వారి మరణాల నుంచి లేవనెత్తేటువంటి జీవము కలిగినటువంటి దేవుడు చెప్పుచున్నాము. మనుషులను మరణాల నుంచి దేవుడు లేపుతున్నాడు, వారి పాప స్థితి నుంచి దేవుడు లేపుతాడు వారిని. Now you may say, well, why do I need someone to raise me from the dead? I'm alive, I'm strong. నేను చనిపోలేదు, నేను బ్రతికే ఉన్నాను, ఎందుకు నాకు వేరే వాళ్ళు లేపాలి? నన్ను బ్రతికే ఉన్నాను కదా, నేను అందుకు లేపాలి అని మీరు చెప్పవచ్చు. Oh my friend, the Bible says you are dead in your trespasses and your sins. మీ అపరాధములో మీరు చచ్చిన వారై ఉండగా, మీ పాపములో మీరు చచ్చిన వారిగా ఉంటున్నారు అని దేవుని వాక్యం చెప్తున్నది. See, a dead corpse is insensitive to all stimuli. చూడండి, ఈ చనిపోయినటువంటి మృతదేహానికి ఎటువంటి చలనాలు ఉండవు, దానిలో ఎటువంటి జీవం ఉండదు, కేవలం ఒక శవము. And every day God pours the sunlight and the rain, he gives you food and health. Yet many of you this morning, దేవుడు మనకు చేస్తున్నటువంటి మేలని, దేవుడు మనకు చేస్తున్నటువంటి ఉపయోగాలను మనం గుర్తించట్లేదు. వాస్తవానికి ఈ జీవితాన్ని దేవుడే మనకి ఇచ్చాడు. ఈ భోజనము ఏదైనా గానీ దేవుడే మనకి ఇస్తున్నాడు. We're here this morning, my brothers, because we care about you. And God has given us peace with himself by the sacrifice of his only begotten son, Jesus Christ. అయితే దేవుడు తన ఏకైక కుమారుడి ద్వారా మనుషులకు సమాధానం ఇవ్వాలనుకుంటున్నాడు. మనుషులు తన సృష్టికర్త అయిన దేవుడి సమాధానపడాలి అని దేవుడు తన కుమారుడైన యేసు క్రీస్తు వారిని అనుగ్రహించి ఉన్నాడు. You know, my brothers, you could have been born blind. You could have been born crippled. But yet by God's grace, you are able bodied, strong and healthy. అయితే చూడండి, మనలో చాలా మంది గుడ్డివారై ఉండొచ్చు, గుడ్డివారిగా పుట్టొచ్చు, కానీ దేవుడు మనకి అన్ని అవయవాలు ఇచ్చాడు, సమస్తాన్ని దేవుడు మనకిచ్చాడు. అది దేవుడిచ్చినటువంటి బహుమానమే. మనము కలిగి జీవిస్తున్నాము అంటే అది దేవుడు మనకిచ్చినటువంటి బహుమానమే మన జీవితం అనేది. By my own hard work and my own industry, I have achieved my status, I've achieved my wealth. చూడండి, చాలా మంది నాకు దేవుడు అవసరం లేదు, నేను సొంతగా కష్టపడి
పనిచేసుకుంటాను, నాకై నేను బ్రతకల్లో, నాకు దేవుడు అవసరం లేదు, నేను ఎవరికి ప్రార్థన చేయని అవసరం లేదు అని చాలా మంది తమ సొంత కష్టాన్ని నమ్ముకొని బ్రతుకుతూ ఉంటారు. అయితే దేవుడి దృష్టికి సరైనది కాదు. నా సహోదరులారా, దేవుడు మీ జీవితం చూస్తున్నారు, దేవుడు మీ హృదయం చూస్తున్నారు, దేవుడు మీ ఆలోచనలు చూస్తున్నారు. My friends, it is by God's grace that you are not born blind and born crippled. చూడండి, దేవుని కృప బట్టి, దేవుని యొక్క దయను బట్టి మనం గుడ్డివారిగానో గుడ్డివారిగానో పుట్టలేదు. మనకి పూర్తి ఆరోగ్యం ఉన్నది అంటే అది దేవుడు మనకి ఇచ్చినటువంటి కృపే, దేవుడు మనకు చేసినటువంటి సహాయమే. So you might be saying, so what are you guys pushing? Why are you guys, what is your main point? Why are you up here speaking? You need to be able to jump on to ye chapter me ikkada nilabadi emi mi uddesham em maatladalanukuntunnara ani meer aalochinchavachu. We are here this morning to exhort you passionately to give glory to God, to believe on his only begotten son Jesus Christ. Devudu yokka ekaika kumaruni andu meer vishwasam unchi rakshana pondali ani, దేవుని యొక్క నిజమైన దేవుణ్ణి మీరు తెలుసుకొని మీ పాపములు విడిచిపెట్టి రక్షణ పొందాలి అని ఆయన యేసు క్రీస్తు వారు అని చెప్తామని చెప్తున్నాం. Your life is in trouble. You are in great distress. You need the comfort of God's Holy Spirit, the salvation of His only Son. చూడండి, దేవుని యొక్క నెమ్మది, దేవుని యొక్క రక్షణ, యేసు క్రీస్తు వారి యొక్క రక్షణ అవసరమై ఉన్నది. మీలో ప్రతి వాళ్ళు కూడా పాపము చేస్తున్నారు. సహోదరుడా, అందరూ సమాధి వెళ్తారు, అందరూ సచ్చిపోయి, and when we die we will not be reincarnated, recycled into this world. It is appointed unto man once to die and then the judgment. దేవుడు వాక్యము చెప్పుచున్నది, మనము ఒక్కసారే చనిపోతాం, చనిపోయిన తర్వాత దేవుని ఎదుట నిలబడతామని వాక్యము చెప్పుచున్నది. మనము ఈ లోకంలో మరలా పుట్టము. మనుషులకి దేవుడు ఒకటే అవకాశాన్ని ఇస్తున్నాడు, మనకున్నది ఒకటే జీవితము. ఈ జీవితం అంతా కూడా మీరు పాపముతో బ్రతకవద్దు, మీకు ఇచ్చిన అవకాశాన్ని ఉపయోగించుకోమని దేవుడు చెప్తున్నాడు. Up in this life then you'll die, you'll be reincarnated as an animal or as another man, you'll have a second shot at building good karma for the next life. My friends, this is a lie, this is a delusion. చూడండి ప్రియ సహోదరులారా, మీరు చనిపోతే మీకు మరలా ఇంకో జీవితం ఉంటుంది, మరలా మీరు పుట్టగలరు, మరలా మీకు ఇంకో అవకాశం ఉన్నది అని అనుకోవద్దు. మనుషులకి దేవుడు ఒకటే అవకాశాన్ని ఇస్తున్నాడు. వాక్యము చెప్పుచున్నది, మనం ఒక్కసారే ఈ లోకంలో పుడతాము, తర్వాత తీర్పు తీర్చబడతాం. My brothers, the dogs that run on the street and the birds that fly there, they're not our uncles and our grandparents and our cousins. చూడండి, మనం చూసేటువంటి మనము చూసేటువంటి ఇక్కడ ఈ జంతువులే ఉన్నవి, అవి మన యొక్క పితరులు కాదు, అవి మరలా జీవితాన్ని కలిగే, అవి కూడా ఒకేసారి చనిపోయి వచ్చేవి కానీ మన పితరులు కాదు వారు. God put your soul in a human body. God created all the animals of different kinds and he made man after his own image. You are me in the image of God and your soul will never possess the animal of any the body of any animal. అయితే మనుషులు దేవుని పోలికలో చేయబడ్డారు, మనుషులందరూ కూడా దేవుని పోలికలో ఉన్నారు. మనుషులు ఈ జంతువుల కంటే కొంచెం జ్ఞానం కలిగి వారు. See my brothers, this word that we're giving to you, this word is different than any other book. If you listen very carefully, this book, it speaks. It speaks. You can hear it if you listen to it. God's book, even though this Bible is over 2,000 years old, it is living and active. And God's word can free you from the shackles of superstition, of mysticism, of fear. The only thing that God intended for man to fear is Him alone. Him alone. No longer live in fear of spirits and ghosts and gods. My friends, seek first the true and the living God, and He will liberate you. He will emancipate you, free you from superstitious mysticism and fear of all types of supernatural phenomena. Oh, my brothers, if you believe on the Lord Jesus Christ, you shall see the glory of God. Right now, you are trapped in a carnal body, a fleshly body that is distracted, that is tempted toward all types of sinful, inordinate, ungodly lusts and passions. And God has spoken, and God has declared that he that commits sin is a
slave to sin. Your greatest fear is the day of your death. My brothers, we're here to tell you that Jesus Christ, he has set us free from the fear of death. He has forgiven our sins, and he offers eternal life, and he commands all men everywhere to repent, to turn their feet to him. Oh, my brothers, God's made of stone, wood, idols, bone, they have no power to hear you. They cannot even hear your prayers. My friends, we're all going back to the dirt. Every one of us, we're going to go back to the dirt to be eaten by worms. మనలో ప్రతి ఒక్కరు కూడా మరణించి మట్టికి తిరిగి వెళ్ళిపోతాం. మనమందరినీ కూడా చనిపోయిన తర్వాత పురుగులు తింటవి. మనుషులు చనిపోవడానికి దేవుడు వారిని తయారు చేయలేదు. అయితే మనము పాపముల విషయమై పాపము చేస్తూ మనము మరణాన్ని ఎన్నిక చేసుకుంటున్నాం. మనమే మరణము కావాలి అని ప్రతిరోజు పాపము చేస్తున్నాం. దేవుడు వాక్యం చెప్పుచున్నది చనిపోయినటువంటి సింహము కంటే బ్రతికి ఉన్న కుక్క మేలు అని దేవుడు వాక్యము చెప్పుచున్నది. Jesus Christ, it is not too late to be restored in communion fellowship with your creator. అయితే మీరు బ్రతికి పాపము చేస్తూ కుక్క వలె బ్రతకడం కన్నా దేవునితోటి సమాధాన పడతాం మీకు ఎంతో మేలుకరమైనది. దయచేసి మీ పాపములను విడిచిపెట్టి దేవుడు అనుగ్రహించే సమాధానాన్ని పొందండి. మీ పాపములన్నీ కూడా దేవుని ఎదుట ఉన్నవి, మీకు క్షమాపణ అవసరమై ఉన్నది. He says, even if you look upon a woman with lust, you've committed adultery with her in your heart already. దేవుడు వాక్యం చెప్పుచున్నది పరాయి స్త్రీ గురించి తమది కాని భార్య గురించి తప్పుగా ఆలోచిస్తూ మోహపు తలంపులు పెట్టుకున్న ప్రతివాడు కూడా దేవుని ఎదుట వ్యభిచారం చేశాడని దేవుని ధర్మశాస్త్రం చెప్పుచున్నది. దేవుడు మీ ఆలోచనలు చూస్తున్నాడు. దేవుడు మీ హృదయం చూస్తున్నాడు. దేవుని అగ్ని చాలా భయంకరం. దేవుని అగ్ని చాలా చాలా వెలుగుంది. నరకము చాలా వెలుగుంది. నా సహోదరుడా, మీకు యేసు ప్రభు క్షమాపణ కావాలి. We have good news for you this morning that he is merciful, he is compassionate and benevolent to all who call upon him. చూడండి, దేవుడు ఎంతో దయగలిగి ఆయన నామందు ప్రార్థన చేసే ప్రతి వారికి కూడా దేవుడు క్షమాపణ ఇవ్వడానికి సిద్ధముగా ఉన్నాడు. ఆయన నామాన్ని బట్టి తమ పాపములు ఒప్పుకొని పశ్చాత్తాపడే వ్యక్తులకి దేవుడు క్షమించడానికి సిద్ధముగా ఉన్నాడు. దయచేసి మీ పాపములు మానివేయండి. దయచేసి పశ్చాత్తాపడి దేవుని వైపు చూసి రక్షణ పొందండి. Sinner, the eyes of a holy creator. అయితే దేవుని దృష్టి ఎదుట, దేవుని ఎదుట మీరు ఘోరమైనటువంటి పాపి. మీరు మీలో ఎటువంటి మంచితనం లేదు అని మీరు ఒప్పుకోవాలి. మీలో మంచితనం ఉన్నది, నేను మంచివాడిని, దేవుణ్ణి సంతోషపెట్టగలను, నేను నీతిమంతుణ్ణి అని మీరు మిమ్మల్ని మోసం చేసుకోవద్దు. ప్రతి ఒక్కరి హృదయంలో పాపం ఉన్నది అని వాక్యము చెప్పుచున్నది. My brothers, you can hide your sin from your mother. You can hide your sin from your wife and from your family. But God, whose eyes are like a flame of fire, he sees into the darkness, and everything that is hidden will be exposed on the great day when God will judge the secrets of men by my gospel. అయితే దేవుడు వాక్యం చెప్పుచున్నది, మీ హృదయాలను దేవుడు చూస్తున్నాడు. మీరు అనుకుంటున్నారు మీరు చేస్తున్న పాపం మీ భార్యకు తెలియదు అని, మీ భర్తకు తెలియదు అని మీరు అనుకుంటున్నారు. మీరు చేస్తున్న పాపం మీ కుటుంబంలో ఎవరికి తెలియదు అనుకుంటున్నారు. కానీ దేవుడికి తెలుసు. దేవుని ఎదుట సమస్త పాపములు కూడా రాయబడి ఉన్నవి. ఆయన ప్రతి పాపికి కూడా తన యొక్క సువార్త ద్వారా, యేసుక్రీస్తు వారి యొక్క మర్మమైన సువార్త ద్వారా వారికి దేవుడు తన యొక్క తీర్పును తీర్చబోతున్నారు. ప్రియ సహోదరులారా, మీ పాపములన్నీ కూడా దేవుని ఎదుట రాయబడి ఉన్నవి. మీ భార్య మీ పాపములు తెలియదా? మీ అమ్మ మీ నాన్న మీ చెంత క్రియలు తెలియదా? దేవుడు మీ పాపములు బాగా తెలుసు. దేవుని
దేవుని కోపం, దేవుని చాలా కోపం, చాలా భయంకరం. సహోదరులారా చూడండి, చూడండి, ఎప్పుడూ మీ మారినామో ఎప్పుడు మీకు తెలియదు. మీ పుట్టిన రోజు మీకు బాగా తెలుసు, ఎప్పుడు మీ మారినామో మీకు తెలియదు. ఎందుకనగా మీకు యేసు ప్రభు నిత్య జీవితం కావాలి. నా సహోదరులారా చూడండి, ఈ రోజు భగవాన్ బహుత్ పరిశుద్ధు హే హమ్ సబ్ పాప్ హే. It's that Messiah home in our world. My friends, there's hope, there's life, there's true joy and peace in the name of Christ Jesus, the name above every name. మనుషులందరి నామములో కాకుండా దేవుడు ఒక నామాన్ని హెచ్చించి ఉన్నాడు. మనుషులు రక్షణ పొందినట్లు దేవుడు ఒక నామాన్ని అనుగ్రహించి ఉన్నాడు. మనుషులు తమ పాపమును విడిచిపెట్టి నీతిమంతులుగా జీవించినకు దేవుడు ఒక నామాన్ని ఇచ్చి ఉన్నాడు. అది ప్రభు అయిన యేసుక్రీస్తు వారి నామములో మనుషులకు రక్షణ ఇవ్వడానికి దేవుడు సిద్ధముకున్నాడని వాక్యము చెబుతున్నది. చూడండి, మరణ భయం నుంచి దేవుడు మనల్ని విడిపించడానికి, చనిపోయిన తర్వాత మనం ఎక్కడికి వెళతామో అనేటువంటి భయం నుంచి మనల్ని విడిపించడానికి, ఆ యొక్క భూతాన్ని నుంచి మనల్ని తప్పించడానికి యేసుక్రీస్తు వారు మరణాన్ని నుంచి తిరిగి లేచాడు. ఆయన మరణాన్ని జయించి సజీవుడిగా నేటికి జీవిస్తున్నాడు. మీకు మోక్ష కావాలా, మీకు ముక్తి కావాలా, యేసు ప్రభువులో నిజమైన మోక్ష ఉన్నారు. He gives true release, my friends, release from the fear of death. చూడండి, మరణ భయం నుంచి దేవుడు నిజమైనటువంటి విడుదల మనకి ఇవ్వాలనుకుంటున్నాడు. చావు అనే భయం నుంచి, వేదన అనేటువంటి భయం నుంచి, ఒంటరితనం అనేటువంటి భయం నుంచి దేవుడు మనకి విడుదల ఇవ్వాలనుకుంటున్నాడు. మన జీవితంలో మనం పడుతున్నటువంటి శ్రమ నుంచి దేవుడు మనకి విడుదల ఇవ్వాలనుకుంటున్నాడు. దేవుడి దగ్గర మనకి క్షమాపణ దొరుకుతున్నది అని వాక్యం చెబుతున్నది. ఎందుకని ఈ మాటలు ఈ విధంగా చెబుతున్నామో ఆలోచించండి. మనుషులు మరణిస్తున్నారు, ప్రతి ఒక్కళ్ళు కూడా మన వాక్యం లేకుండా మరణిస్తున్నారని వాక్యం చెబుతున్నది. ప్రతి ఒక్కళ్ళు కూడా రహస్యముగా నీలి చిత్రాలు చూస్తున్నారు. వారి ఫోన్లోను టీవీలోను బ్లూ ఫిల్మ్లకి చాలా మంది బాధితులుగా ఉంటున్నారు. పరాయి స్త్రీ గురించి తప్పుడుగా ఆలోచిస్తున్నారు. ఇవన్నీ దేవుని ఎదుట ఉన్నవి. మీ సొంత కుటుంబాన్ని మీరు మోసం చేస్తున్నారు. మీ సొంత కుటుంబీకుల్ని మీరు మోసం చేసి డబ్బు కోసం దోచుకుంటున్నారు. డబ్బు గురించి చాలా మంది బ్రతుకుతున్నారు. అయితే దేవుడు వాక్యం చెబుతున్నది, మనందరిలోనూ కూడా పాపం ఉన్నది అని వాక్యం చెబుతున్నది. ప్రియ సహోదరులారా, దేవుడు మీ పాపములు చూస్తున్నాడు. మీకందరికీ కూడా క్షమాపణ అవసరమే ఉన్నది. మీ జీవితాలు విడుదల కొరకు దేవుడు వాక్యాన్ని ఆయన ఇచ్చున్నాడు. చూడండి, ఈ లోకంలో ఎక్కడ చూసినా కూడా పాపం ఉన్నది. మీకు తెలియదా మీ జీవితంలో పాపం ఉన్నది? ప్రియ సహోదరులారా, మీరు దేవాది దేవుణ్ణి సర్వాన్ని సృజించిన దేవుణ్ణి కాదని మీ హృదయ మనస్సాక్షులకి తెలుసు. మీ హృదయాల్లో పాపం ఉన్నది. ప్రియ సహోదరులారా, దయచేసి ఆ పాపమును క్షమించమని దేవుని ఎదుట ప్రతిమలాడండి. దేవుని వాక్యం చెబుతున్నది, ఆత్మ విషయమై దీనులైన వారి ధన్యులు, పరలోక రాజ్యము వారిది అని. మిమ్మల్ని మీరు తగ్గించుకున్నప్పుడు, దేవుని ఎదుట మీ పాపమును మీరు ఒప్పుకున్నప్పుడు దేవుడు మీకు పరలోకాన్ని ఇవ్వడానికి సిద్ధముగా ఉన్నాడు. మీరు అబద్ధాలు చెప్తూ, మోసము చేస్తూ, వ్యభిచారాలు చేస్తూ, దొంగతనాలు చేస్తూ, అబద్ధమైన మాటలు చెప్తూ, మీ సొంత కుటుంబాన్ని మోసం చేస్తూ మీరు బ్రతకలేరు. దేవుడిచ్చేటువంటి రక్షణ మీరు పొందుకోలేరు. దేవుడు వాక్యం చెబుతున్నది, నరహంతులు, వ్యభిచారులు, ఈ ప్రతి విధమైన పాపము చేసే వారు దేవుని రాజ్యానికి వెళ్ళలేరు అని. మీ పాపములన్నీ కూడా దేవుని ఎదుట రాయబడి ఉన్నవి, దేవుని ఎదుట సమస్తము కూడా లిఖితమై ఉన్నవి. కాబట్టి దేవుడు ప్రతి ఒక్కరికి మరణాన్ని ఇచ్చాడు. అందుకే ప్రతి ఒక్కళ్ళు మరణిస్తున్నారు. అయితే దేవుడు యేసుక్రీస్తు వారిలో మనకి క్షమాపణ ఇవ్వాలనుకుంటున్నాడు. ఆ మరణం నుంచి దేవుడు మనల్ని లేవనెత్తాలనుకుంటున్నాడు. మీకు రక్షణ ఇచ్చి మనుషులను జీవింపజేయాలన్నది దేవుని యొక్క ఉద్దేశము. మనుషులు రక్షణ పొందాలి అన్నది దేవుని యొక్క ఉద్దేశము. దయచేసి మీ పాపముల విషయమై పశ్చాత్తాపపడండి. దేవుని యొక్క తీర్పు మనకు వస్తున్నది. ప్రియ సహోదరులారా, ఈ లోకంలో ఎక్కడ చూసినా కూడా గొడవలు, ఎక్కడ చూసినా కూడా అన్యాయములు, అక్రమాలు జరుగుతున్నవి. మనుషులకి నెమ్మది లేదు. తమ సొంత కుటుంబం వారితోనే మనుషులకి నెమ్మది లేదు. ఎందుకో తెలుసా? మీరు చేసినటువంటి పాపములు దేవునికి మీకు అడ్డుగోడగా ఉన్నవి. దేవుడు మీకు సహాయం చేయకుండా మీ పాపాలు అడ్డుపడుతున్నవి. మీరు చేసిన ప్రతి దుర్మార్గత దేవుని ఎదుట ఉన్నది. ప్రియ సహోదరులారా, ఇవి నిజమైన మాటలు, ఇవి అబద్ధము కాదు. దేవుని వాక్యం చెబుతున్నది, మనుషులకు దేవుడు క్షమాపణ ఇవ్వాలనుకుంటున్నారు. మీ పాపములను దేవుడు క్షమించాలనుకుంటున్నారు. మీరు అనుకుంటున్నారా, నేను చేసిన పాపం ఏమీ లేదు, నేను నీతిమంతుడిని అనుకుంటున్నారా? మీ భార్యకి భర్తలకి మీరు తెలియకుండా చేస్తున్న ప్రతి పాపము దేవుని ఎదుట ఉన్నది. తల్లిదండ్రులకు తెలియకుండా మీరు చేస్తున్న పాపము దేవుని ఎదుట రాయబడి ఉన్నది. ప్రతి ఒక్కరు కూడా మరణిస్తున్న ప్రియ సోదరులారా, దేవుడు వాక్యం చెబుతున్నది,
చెప్పుకుంటాం. మనుషులు పాపమును నీళ్లు తాగినట్టు తాగుతున్నారు అని వాక్యం చెప్తుంది. దేవుని యొక్క పరిశుద్ధత ముందు మనం నిలబడలేము, దేవుని యొక్క ఉన్నతం ముందు మనం నిలబడలేము. మనలో ఎవరు కూడా దేవుని ఎదుట నిలబడే అధికారం మనకి లేదు, దేవుని ప్రార్థించేటువంటి హక్కు కూడా మనకి లేదు. ప్రియ సహోదరులారా చూడండి, ఎందుకని లేదు? మనకి మనమందరం ప్రతిదినం పాపం చేస్తాం కాబట్టి, మనమందరం కూడా ప్రతిదినము పాపములు జీవిస్తున్నాం కాబట్టి. అందుకే దేవుడు అంటున్నారు, మీ పాపములే మిమ్మల్ని నాశనం చేస్తున్నవి, మీ పాపములన్నీ కానీ రక్తముతోటి ఎర్రగా ఉన్నవి అని వాక్యం చెబుతున్నది. అయితే దేవుడు మా పాపముల నుంచి మిమ్మల్ని విడుదల చేయాలనుకుంటున్నాడు. అందుకే తన కుమారుడైన యేసుక్రీస్తు వారిని ఈ లోకంలో పంపించున్నాడు. ఎందుకని? యేసుక్రీస్తు వారు మాత్రమే మిమ్మల్ని రక్షించగలరు. ఎందుకని? ఆయనే మీ పాపాలు కడగలదు అంటే, ఆయనే మీ గురించి శిలువలో రక్తము కార్చింది, ఆయనే ఈ లోకంలో నీతిమంతుడిగా జీవించింది. ఏ పాపము ఆయనలో లేదు అని వాక్యము చెప్తున్నది. ఆయన నోట ఏ కపటము లేదు, ఆయన మనసులో ఏ దోషము లేదు. ఆయన దేవుని ఎదుట యోగ్యమైన బలిగా మీ కొరకు తను తాను సమర్పించుకున్నాడు. ఈ లోకంలో మీరు గమనించండి, ఎవరైనా నీతిమంతుడు ఉన్నారా? ఈ లోకంలో ఏ ఒక్కడూ నీతిమంతుడు లేదు అని దేవుని వాక్యము చెప్తున్నది. ప్రియ సహోదరులారా, మీరు పురాణాలు గమనించినట్లయితే మీకు నీతిమంతుడు, ప్రియ సహోదరులారా, యేసుక్రీస్తు వారు నీతిమంతులై ఉన్నారు. ఆయన మీ గురించి మరణించారు. మీ రక్తము మీ కొరకు ఆయన రక్తాన్ని కాల్చింది. ప్రియ సహోదరులారా, ఇవి పిచ్చి మాటలు కాదు, ఇవి నిజమైన మాటలు. మీరు రక్షణ పొందాలని మాటలు చెబుతున్నారు. మీ పాపమును విడిచిపెట్టి మీరు పశ్చాత్తాపడే దేవుడిచ్చేటువంటి రక్షణ చూడండి. పాపం చేస్తూ బ్రతికితే ఏమవుతుంది? పాపం చేస్తూ బ్రతికితే దేవుని యొక్క ఉగ్రతను మీరు పాత్రులుగా అవుతారు. ప్రియ సహోదరులారా, ఆ నరకము నిరంతరము మరణించినటువంటి అగ్ని, అందులో మనం పడినప్పుడు తట్టుకోలేదు. ఈ లోకంలో చిన్న కష్టాలకే మనుషులు తట్టుకోలేరు, అయితే దేవుడు పెట్టే కష్టాలు మీరు తట్టుకోలేరు. దేవుడు మిమ్మల్ని నరకమప్పుడు మీరు తట్టుకోలేరు. ప్రియ సహోదరులారా, మీ పాపము దేవుని ఎదుట ఉన్నది, మీరు చేస్తున్నది. కాబట్టి మీ పాపము నుంచి క్షమించబడదు, దేవుడిచ్చే క్షమాపణ. హృదయంలోంచి వచ్చే మనుషుల్ని అపవిత్రపరుస్తున్నామని, మన హృదయంలోంచి వచ్చేదే మనల్ని అపవిత్రపరుస్తుంది. దేవుని ఎదుట మన హృదయంలో మనము చేస్తున్న రహస్య పాపములు దేవుని ఎదుట ఉన్నవి. మీరు గమనించారా, మనుషులు డబ్బు గురించి తగిన ఆలోచిస్తూ ఉంటారు, డబ్బు గురించి కష్టపడదామని బ్రతుకుతూ ఉంటారు, కానీ నిజముగా డబ్బు మిమ్మల్ని రక్షించదు. ప్రియ సహోదరులారా, కేవలం దేవుని వాక్యం రక్షిస్తుంది. ప్రియ సహోదరులారా, దేవుని వాక్యము ఉచితం. దేవుడు మీ దగ్గర నుంచి డబ్బులు అడిగితే మీరు రక్షణ పొందాలి అని దేవుడే తన కుమారుణ్ణి మీ కొరకు అనుగ్రహించారు. ఎందరైతే ఆయన ఎందు విశ్వాసం ఉంచారో, ఆయన ఎందు నమ్మిక ఉంచారో, వారందరికీ దేవుడు తన కుమారులకు అధికారం ఇచ్చి ఉన్నాడు. మీరు ఈ లోకంలో ఒంటరి వారి కాదు, మీ ప్రార్థనలు మీ దేవుడు మీ ప్రార్థనలు వినడానికి సిద్ధంగా ఉన్నాడు, మీ మాటలు వినడానికి సిద్ధంగా ఉన్నాడు. చాలా మంది ఒంటరితనంతో బాధపడుతూ ఉంటారు, మీరు పడుతున్న సోదరులారా చూడండి, దేవుడి యొక్క నుంచి ఉగ్రత నుంచి మీరు తప్పించుకోలేరు. ఈ రోజున మనుషుల నుంచి మీరు తప్పించుకోవచ్చు, ప్రభుత్వాల నుంచి మీరు తప్పించుకోవచ్చు, కానీ దేవుడి దగ్గర నుంచి మనం పారిపోలేము. దేవుని ఎదుట మనం నిలబడవలసి ఉన్నది, దేవుని ఎదుట మనం కూడా లెక్క చెప్పవలసి ఉన్నదని వాక్యము చెప్పుచున్నది. ప్రియ సోదరులారా చూడండి, దేవుడిచ్చేటువంటి రక్షణ పోగొట్టుకోవద్దు. ఎందరైతే తమ హృదయంలో యేసుక్రీస్తునందు విశ్వాసం ఉంచి తమ నోటితోటి ఒప్పుకుంటారు, మీ నోటితోటి యేసుక్రీస్తు వారిని ప్రభువుగా ఒప్పుకున్నప్పుడే ఆయన మాత్రమే మిమ్మల్ని రక్షించగలడు. ఇది నిజమైన మాట. ప్రియ సోదరులారా, వాక్యము చెప్పుచున్నది, వాక్యము నిరంతరము నిలిచి ఉండేటువంటి వాక్యం ఇది. మనుషులను నేటికి రక్షిస్తున్నది వాక్యమే. ప్రియ సోదరులారా, దేవుని వాక్యముకు లోబడింది, దేవుని యొక్క మాటకు లోబడి దేవుని ఎందు విశ్వాసం ఉంచి రాబో ఉగ్రత నుంచి మీరు తప్పించుకోవాలని ఈ మాట. దేవుని ఏడ యేసుక్రీస్తు వారి ఎందు విశ్వాసం ఉంచి రక్షణ పొందండి. మీ ప్రతి పాపమును దేవుడు క్షమించడానికి సిద్ధముగా ఉన్నారు. ఆయన ఎదుట మీకు పాప క్షమాపణ ఉచితముగా దొరుకుతుంది. మీరు డబ్బులు చెల్లించవలసిన అవసరం లేదు. మీ జీవితానికి మీరు లెక్క చెల్లించవలసింది కేవలం దేవుని ఎదుటి, దేవుడికే మీరు లెక్క చెప్పవలసి ఉన్నది. అది మీ హృదయంలో ప్రతి పాపమును మీరు ఒప్పుకున్నట్లయితే మాత్రమే పాపం.
పాపములు క్షమించడానికి సిద్ధమన్నాడు. నువ్వు అనుకుంటూ ఉంటావు నేను పరిశుద్ధంగా జీవిస్తున్నాను, నేను నీతి మంత్రంగా జీవిస్తున్నాను, కానీ దేవుని వాక్యము సెలవిస్తుంది ఏం తెలుసా, మరి దేవుని వాక్యము సెలవిస్తుంది. దేవుని బిడ్డలారా, మంచి పనులు చేసినప్పటికీ కూడా నువ్వెంత అందరికీ దానాలు చేసినప్పటికీ కూడా నిన్ను పరలోకానికి తీసుకువెళ్ళలేరు, ఎందుకంటే మనమందరము పాపులమై ఉండగానే యేసు ప్రభువు తన ప్రాణాన్ని పెట్టి ఉన్నాడని దేవుని వాక్యము సెలవిస్తుంది. కాబట్టి నీ యొక్క మంచి క్రియలు నిన్ను పరలోకానికి తీసుకెళ్ళలేవు, ఎందుకంటే నువ్వు పాపి అయి ఉన్నప్పటికీ కూడా యేసు ప్రభువు నిన్ను క్షమించి ప్రేమిస్తూ ఉన్నాడు. కాబట్టి ఆయన ఎందు విశ్వాసం వచ్చిన ప్రతి వారిని ఆయన రక్షించడానికి సిద్ధంగా ఉన్నాడు. మనం అందరం దారి తప్పిపోయి ఉన్నాం, మనం పాప ఆయన భారమంతా తీసివేయడానికి, నీ పాపములన్నీ క్షమించడానికి, నీకు మోక్షం ఎవరు నీ కోసం ప్రాణం పెట్టలేదు, ఎవరు తన పరిశుద్ధ రక్తాన్ని సిద్ధించలేదు, అందరూ పాపులే ఉన్నారు, మనల్ని మనం చూసి యేసు ప్రభువు యేసు ప్రభువు ప్రతి ఒక్క పాపి కోసం మరణించిన ఏకైక దేవుడు అన్నాడు. కాబట్టి ఆయన అందు విశ్వాసం ఉంచిన ప్రతి వారిని ఆయన రక్షించడానికి సిద్ధపడ్డాడు. మీ పాపం ఎంత నీచమైనప్పటికీ కూడా, మీ కుటుంబానికి చేసినప్పటికీ కూడా యేసు ప్రభువు నిన్ను పిలుస్తున్నాడు, నిన్ను పిలుస్తున్నాడు. సహాయం ప్రభు, ఆయన ప్రార్థన వినండి ప్రభు, ఆయన వినండి ప్రభు. స్తోత్రం యేసయ్య, యేసయ్య మీ నీతి మాకు కావాలి, మా నీతి బురద, మా నీతి బాగల ప్రభు, మీ నీతి మాకు కావాలి యేసయ్య ప్రభు. సహాయం true joy and peace in the name of Christ Jesus, the name above every name. మనుషులందరి నామంలో కాకుండా దేవుడు ఒక నామాన్ని హెచ్చించి ఉన్నాడు. మనుషులు రక్షణ పొందినట్లు దేవుడు ఒక నామాన్ని అనుగ్రహించి ఉన్నాడు. మనుషులు తమ పాపములను విడిచిపెట్టి నీతిమంతులుగా జీవించినకు దేవుడు ఒక నామాన్ని ఇచ్చి ఉన్నాడు. అది ప్రభు అయిన యేసుక్రీస్తు వారి నామములో మనుషులకు రక్షణ ఇవ్వడానికి దేవుడు సిద్ధముకున్నాడని వాక్యము చెప్పుచున్నది. My brothers, because you are not prepared to die, Jesus, he died as a substitute for you if you call upon him. చూడండి, మీరు ఎవరు కూడా చనిపోవడానికి సిద్ధముగా లేరు కాబట్టి, మీ పాపములో మీరు చనిపోవడానికి సిద్ధముగా లేరు కాబట్టి, మరణ భయంతో ప్రతి ఒక్కళ్ళు కూడా బాధపడుతున్నారు కాబట్టి, మీ గురించి యేసుక్రీస్తు వారు సిలువలో మరణించాడు, మీ గురించి ఆయన సిలువలో రక్తాన్ని కార్చాడు, మీ పాపములు ఆయన భుజముల మీద వేసుకొని సిలువలో మీకు ప్రతిగా మరణించాడు, మీ పాపముల నిమిత్తమై దేవుడు తన్ను తాను బలియాగముగా సమర్పించుకొని మీకు క్షమాపణ ఇవ్వడానికి ఆయన ఈ లోకానికి వచ్చి ఉన్నాడు. Because you are unable to bear the wrath and the judgment of God, Jesus Christ, he interceded. He came between us and God, and he took the full force of the Holy Father's wrath for all who believe on him. మనమందరము పాపములు చేసినందున మనమందరము కూడా దేవుని యొక్క ధర్మశాస్త్రాన్ని మితిమీరి మన సొంత కోరికలతో పాపము చేసినందున మనము చావవలసి ఉన్నది, మనకి తీర్పు రావలసి ఉన్నది. అయితే దేవుడు ఆ తీర్పు మనకి ఇవ్వాలనుకోవటం లేదు. ఆ యొక్క మరణాన్ని, ఆ యొక్క శాపాన్ని మనకి ఇవ్వకుండా తన కుమారుడైన యేసు క్రీస్తు వారి మీద మనము చేసిన పాపములకు ప్రతిగా ప్రతి శాపాన్ని ఆయన వీపు మీద వేసి ఆయనను సిలువలో శిక్షించాడు. మై బ్రదర్స్, ద గాడ్ హూ మేడ్ ద సన్ అండ్ ద మూన్, ద గాడ్ హూ పుట్ ద కాన్స్టలేషన్స్ ఇన్ దేర్ ఆర్బిట్స్, హీ బికేమ్ ఎ మ్యాన్, హీ రోబ్డ్ హింసెల్ఫ్ ఇన్ హ్యూమన్ ఫ్లెష్, హీస్ ఏబుల్ టు ఐడెంటిఫై, టు సింపథైజ్, టు ఎంపథైజ్ విత్ అవర్ వీక్నెసెస్ అండ్ ఇన్ఫర్మిటీస్. చూడండి, దేవుడు సమస్తాన్ని సృజించినటువంటి దేవుడు, భూమిని ఆకాశములను నక్షత్రాన్ని సృజించినటువంటి దేవుడు, మనుషులను అర్థం చేసుకోవడానికి మనుషులు పడుతున్న కష్టాన్ని వారిని అర్థం చేసుకోవడానికి ఆయన ఈ మనుషులతో ఒకవంటి వాడిగా అయ్యాడు. ఈ భూమి మీద ఒక మనిషిగా జీవించాడు. మనుషుల యొక్క బాధల్ని వేదల్ని ఆయన అర్థం చేసుకుని వారి గురించి ఆయన సిలువలో మరణించాడు. My brothers, do you feel hunger and thirst? Do you feel abandonment, rejection and despair? Jesus Christ, God, who created the heavens and the earth, he felt all of these terrible sensations when he was in the flesh. చూడండి, మీలో చాలా మంది ఒంటరితనముతోటి, మనుషులు మోసముతోటి బాధపడుతూ ఉంటారు. చనిపోదామని, ఆత్మహత్య చేసుకున్నామని చాలా మంది ఆలోచిస్తూ ఉంటారు. అయితే మీ విధంగానే యేసుక్రీస్తు వారు కూడా బాధపడ్డారు, ఒంటరి చేయబడ్డారు, మనుషుల చేత నెట్టివేయబడ్డారు, ఒంటరి వాడిగా ఈ లోకంలో బాధపడుతూ ఉన్నాడు. కాబట్టి దేవుడు మీ ప్రతి బాధను అర్థం చేసుకోగలిగిన వ్యక్తి, మిమ్మల్ని అర్థం చేసుకొని మిమ్మల్ని లేవనెత్తే దేవుడుగా యేసుక్రీస్తు వారు ఉన్నారు.
Oh, my brothers, the true God who made heaven and earth, he is not infinitely detached from humanity so that he cannot understand or relate to our weaknesses. చూడండి, నిజమైన దేవుడు మనుషులకు దూరముగా ఎక్కడో లేదు. ఆయన మిమ్మల్ని అర్థం చేసుకోవడానికి మీ మధ్యకి వచ్చి ఉన్నారు. మీతో పాటు ఈ భూమి మీద ఒక మనిషిగా నిజమైన దేవుడు యేసు క్రీస్తు వారు జీవించి ఉన్నారు. కాబట్టి మీ బాధల్ని శ్రమల్ని దేవుడు అర్థం చేసుకోగలడు. Jesus Christ is so full of mercy that he weeps with those who weep. He rejoices with those who rejoice. And if you call upon his name, he will listen to your prayer. He will see your tears. And eventually, if you believe on Jesus Christ, there's coming a day when he will write, he will wipe away every tear from your eyes. మీరు పశ్చాత్తాపడినట్లయితే, మీరు దుఃఖపడినట్లయితే, మీ పాపముల విషయమై మీరు వేదన పడుతూ, ఇక నేను ఈ పాపములో జీవించను, ఈ పాపము నుంచి నాకు విడుదల కావాలి అని మీరు నిజముగా మీ పాపాన్ని అసహించుకొని యేసు క్రీస్తు వారు మీ గురించి సిలువలో మరణించారు అని మీరు విశ్వాసం ఉంచి పశ్చాత్తాపడినట్లయితే, దేవుడు మిమ్మల్ని క్షమించడానికి సిద్ధంగా ఉన్నాడు. దయచేసి మీ రాసి పాపములో విడిచిపెట్టండి. ఆ పాపముల విషయమై పశ్చాత్తాపడి దేవుడి వైపు చూసి రక్షణ పొందండి. ఇది దేవుని వాగ్దానం, ఇది దేవుని వాక్యం. చూడండి, ప్రకటన గ్రంథము, ఈ పుస్తకంలో, మీ తెలుగు పుస్తకం, హిందీ ప్రకటన గ్రంథము 81:4, Revelation 21:4, this is what he says, there shall no longer be death or sorrow or crying, neither shall there be any more pain. చూడండి, దేవుని రాజ్యములో దేవుడు నూతనముగా నిర్మించబోటువంటి ఆ లోకములో మనుషులకు బాధ అయినను వేదన అయినను ఉండదు అని దేవుని వాక్యం చెప్పుచున్నది. ఈ లోకంలో అయితే అన్ని కష్టాలు మోసాలతోటి ఈ లోకము నింపబడి ఉన్నది, కానీ దేవుడు నిర్మించే పట్టణము, దేవుడు నిర్మించే ఆ పరలోకములో మనుషులకి బాధ అయినను వేదన అయినను ఏడుపు అయినను ఎటువంటి అవమానమైనను ఉండదు అని వాక్యము చెప్పుచున్నది. Oh my brothers, this world, maybe your life is full of despair and sorrow and pain, but there is coming a day of inexpressible joy, of transcendent glory, of heaven in the presence of God, where we cannot fathom the beauty of the glory of God. My brothers, don't miss the bus. Don't miss the bus to God's glory. దేవుని మహిమను తెలియజేసేటువంటి ఆ నిజమైనటువంటి బస్సును మీరు మిస్ అవ్వకండి. దేవుణ్ణి తెలుసుకోకుండా మీరు మరణించవద్దు. Don't lose the opportunity. My brothers, ee jeevitham chalachinadi. The window is closing. The door is closing. The bus is moving. Run, grab, lay hold of eternal life before it is too late. చూడండి, ఆలస్యము కాకముందే, మీరు మరణించక ముందే, మీ పాపములో మీరు చనిపోకముందే, దేవుడు ఇచ్చేటువంటి రక్షణ లేకుండా మరణించకండి. మీ పాపములు విడిచిపెట్టండి. దేవుని ఎదుట పశ్చాత్తాపడి నీతిమంతులుగా జీవించినందుకు దేవుడిచ్చే రక్షణను పోగొట్టుకొని జీవించకండి. My brothers, don't be deceived. The unrighteous will not inherit the kingdom of heaven. చూడండి, మోసపుచ్చబడకండి. అబద్ధాలు చెప్పేవాళ్ళు, మోసాలు చేసేవాళ్ళు దేవుని రాజ్యానికి వెళ్ళలేరు. ఈ లోకంలో మోసము చేస్తూ మీరు దేవుణ్ణి సంతోషపెట్టలేరు. మీరు పాపము చేస్తూ పరలోకానికి వెళ్ళలేరు. ఈ భూమిలో ఒకరే నీచమైన నీతిమంతుడు కాదు. ఈ భూమిలో ఒకరే నీచమైన మంత్రివారు కాదు. యేసు ప్రభు ఆయన ఒకరే నీచమైన నీతిమంతుడు, ఒకరే నీచమైన మంత్రివారు. మీకు యేసు ప్రభు నీతి కావాలి. యేసు ప్రభు నమ్మండి. నా సహోదరు, నా దేవుడు మన పాపములు చూస్తున్నారు. దేవుడు మన చెడ్డ క్రియలు చూస్తున్నారు. మీకు యేసు ప్రభు పాప క్షమాపణ కావాలి. ఆయన దేవుని అభిషక్తుడు. యేసు ప్రభు దేవుడు సర్వశక్తి మంతుడు. చూడండి, వినండి, మీకు నిత్య జీవితం కావాలా? మీకు నిరీక్షణ కావాలా? యేసు ప్రభు అందు విశ్వాసం ఉంచు. యేసు ప్రభు ప్రార్థన చేయండి. మై ఫ్రెండ్స్, కాల్ అపాన్ హిస్ నేమ్. యేసు ప్రభు చచ్చిపోయి 3 రోజుల తర్వాత ఆయన తిరిగి లేచారు. సీ, హీ కేమ్ బ్యాక్ ఫ్రమ్ ద డెడ్.
to release us from the fear of death. చూడండి మరణ భయం నుంచి దేవుడు మనల్ని విడిపించడానికి చనిపోయిన తర్వాత మనం ఎక్కడికి వెళ్తామో అనేటువంటి భయం నుంచి మనల్ని విడిపించడానికి ఆ యొక్క భూతాన్ని నుంచి మనల్ని తప్పించడానికి యేసుక్రీస్తు వారు మరణం నుంచి తిరిగి లేచాడు. ఆయన మరణాన్ని జయించి సజీవుడిగా నేటికి జీవిస్తున్నాడు. మీకు మోక్ష కావాలా? మీకు ముక్తి కావాలా? యేసు ప్రభులో నిజమైన మోక్ష ఉన్నారు. He gives true release, my friends, release from the fear of death. Jodandi marana bayan